میرا نبی ہے، وہ میرا نبی ہے، وہ ہاشمی، وہ ہاشمی مکی مدنی العربی ہے، وہ میرا نبی، میرا نبی، میرا نبی ہے، وہ میرا نبی، میرا نبی، میرا نبی ہے۔ مزمل یاسین مدثر طٰہٰ، کیا کیا نئے القاب سے مولا نے پکارا، کیا کیا نئے القاب سے مولا نے پکارا۔ کیا شان ہے، کیا شان ہے اس کی جو امی لقبی ہے، وہ میرا نبی، میرا نبی، میرا نبی ہے، وہ میرا نبی، میرا نبی، میرا نبی ہے۔ আচ্ছা, নবী বেহার। নবী হে। নবী কার? মেরা নবী মানে আমার নবী। তো নবী কি অনরার নে? অনরার নয় বে, হারার? নবী হার, আত তুলি দেহন চাই। তো অনরার নবী অনে মহব্বত লই গাইবেন, গর্ব লই গাইবেন, একটু মহব্বত লই হইবেন। তো وہ میرا نبی، میرا نبی۔ আচ্ছা, আঁরা যে মেরা নবী হই, আমার নবীর হই। ইয়ান আঁর রসুল পাক উনক আঁরা চাই নি ন চাই? এন উগ্গা মহব্বত, এমন একটু মহব্বতের আওয়াজ দিয়ে বলবেন, যেন আওয়াজটা আমার রসুল পাকের দরবারে পৌঁছায়। একটু মহব্বতের আওয়াজে। তো وہ میرا نبی، میرا نبی، میرا نبی، میرا نبی ہے، وہ میرا نبی، میرا نبی، میرا نبی ہے۔ আরে যে গিয়েছে একবার সোনার মদিনা, তার মনে আর কোনো দুঃখ রইল না। তার মনে আর কোনো দুঃখ রইল না। আরে যে গিয়েছে একবার সোনার মদিনা, তার মনে আর কোনো দুঃখ রইল না। তার মনে আর কোনো দুঃখ রইল না। আমার অন্তর জুড়ে মদিনা আছে রে, অন্তর জুড়ে মদিনা আছে রে। মদিনা মদিনা বলে জিকির করি রে। মদিনা মদিনা বলে জিকির করি রে। আমি বলবো সোনার মদিনা। পরের লাইনটা আপনারা বলবেন, আরে সোনার মদিনা। মদিনা দূরে না হাছে? চোখ খুলিলে মদিনা বহুত দূরে। আর আশেক অল যেত্তে চোখ বন্ধ গরে, মদিনা একদম দিলর হাছে চলি আইয়ে, ঠিক কি না? তো এইল্লে মহব্বতর আওয়াজ দি হইবেন, আরে সোনার মদিনা রে, প্রাণের মদিনা বহু দূরে, কিন্তু মদিনাওয়ালা আমার অন্তরে, কিন্তু মদিনাওয়ালা আমার অন্তরে। আরে রাসূল তুমি শুনো গো আমার ফরিয়াদ, চুমুকেতে বাড়িয়ে দাও নুরানি হাত, চুমুকেতে বাড়িয়ে দাও নুরানি হাত। আরে রাসূল তুমি শুনো গো আমার ফরিয়াদ, চুমুকেতে বাড়িয়ে দাও নুরানি হাত, চুমুকেতে বাড়িয়ে দাও নুরানি হাত। আমার হৃদয় জুড়ে নবীজি আছে রে, হৃদয় জুড়ে নবীজি আছে রে। ও তাই নবী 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 বলে জিকির করি রে সদা, নবী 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 বলে জিকির করি রে। বলো সোনার মদিনা বহু দূরে, প্রাণের মদিনা বহু দূরে, কিন্তু মদিনাওয়ালা আমার অন্তরে। ও কিন্তু মদিনাওয়ালা আমার অন্তরে। আরে আমি তোমার প্রেমের ভিখারি ইয়া রাসূলুল্লাহ, মোরা তোমার প্রেমের ভিখারি ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ। আমি তোমার প্রেমের ভিখারি। যারা যারা আমার নবীর প্রেম ভিখারি, একটু মহব্বতের আওয়াজে বলবেন, আরে মোরা তোমার প্রেমের ভিখারি ইয়া রাসূলুল্লাহ। মোরা তোমার সবাই একসাথে বলি, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, মোরা তোমার প্রেমের ভিখারি। তোমার প্রেমের গো রাসূল নাই যে তুলনা, নাই যে তুলনা গো রাসূল, নাই যে তুলনা। তোমার প্রেমের গো রাসূল নাই যে তুলনা, নাই যে তুলনা গো রাসূল, নাই যে তুলনা। আরে তোমার প্রেমে জিন্দা হইল, তোমার প্রেমে জিন্দা হইল উস্তুনে হান্নানা, ইয়া রাসূলুল্লাহ। আমি তোমার প্রেমের ভিখারি। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, মোরা তোমার প্রেমের ভিখারি। সিটাঙর হতা তো বেগ্গুনে বুঝন। সিটাঙ্গি ভাষা বুঝন না অনরা? আঁই যারা নাত গাইছি, অনরাত্তু হনো বসে রইছে তো আইলাম না। টিঁয়া ফইসা দাবি গইজ্জি নি? তবে এক্কান জিনিস দাবি গইজ্জি, এক্কানা মহব্বত লই ফইত্তাম ফরি। তো টিঁয়া ফইসা লাইগতো না, এক্কানা মহব্বত লই ফরিবেন দে, মহব্বত লই, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ। মোরা তোমার প্রেমের ভিখারি, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, মোরা তোমার প্রেমের ভিখারি। তোমার প্রেমেতে আমার কলিজায় আঙ্গার, কলিজায় আঙ্গার গো রাসূল, কলিজায় আঙ্গার। তোমার প্রেমেতে আমার কলিজায় আঙ্গার, কলিজায় আঙ্গার গো রাসূল, কলিজায় আঙ্গার। আরে দেখা দিয়ে শান্ত করো, দেখা দিয়ে শান্ত করো, সাকিয়ে কাউসার, ইয়া রাসূলুল্লাহ। আমি তোমার প্রেমের ভিখারি, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, মোরা তোমার প্রেমের ভিখারি। আরে শাফায়াতের কান্ডারি, শাফায়াতের কান্ডারি, মদিনাওয়ালা, ইয়া মুহাম্মদ মুস্তাফা নবী। সাল্লি আলা, ইয়া মুহাম্মদ মুস্তাফা নবী, সাল্লি আলা। শাফায়াতের কান্ডারি। আঁই হইয়ুম দে শাফায়াতের কান্ডারি। এ কান্ডারি বলতে মদিনাওয়ালা, ঠিক কি না? তো মদিনাওয়ালা ইয়ান অনরা হইবেন, অনরার আওয়াজে বুঝা যাইবো হারা হারা রসুল পাকর শাফায়াত চন, দয়া চন, মহব্বত চন, একটু মহব্বতর আওয়াজে। আরে শাফায়াতের কান্ডারি, হ্যাঁ, শাফায়াতের কান্ডারি মদিনাওয়ালা, ইয়া মুহাম্মদ মুস্তাফা নবী সাল্লি আলা, ইয়া মুহাম্মদ মুস্তাফা নবী সাল্লি আলা। মাশাআল্লাহ, আঁরে এক ভাই হাদিয়া দিয়ে, আল্লাহ কবুল করুক। রসুল পাকর প্রেমে হাদিয়া দন ইন রসুলর সুন্নত। তো যেবে সুন্নত আদায় গইজ্জে, আল্লাহ ইবার রিজিক বাড়াই দেউক। আমিন হন না। তইলে কবি কি হর, হইতারন নি? আরে কেউ বা বলে নবীজি নূরেরই পুতুল, কেউ বা বলে নবীজি গোলাপেরই ফুল, কেউ বা বলে নবীজি নূরেরই পুতুল, কেউ বা বলে নবীজি গোলাপেরই ফুল। নয় সে গোলাপ, নয় সে পুতুল, নূর আল্লাহ। নয় সে গোলাপ, নয় সে পুতুল, নূর আল্লাহ, ইয়া মুহাম্মদ মুস্তাফা নবী। সাল্লি আলা, ইয়া মুহাম্মদ মুস্তাফা নবী, সাল্লি আলা। সাল্লি আলা, সাল্লি আলা, সাল্লি আলা, সাল্লি আলা, ইয়া মুহাম্মদ মুস্তাফা নবী, সাল্লি আলা মুহাম্মদ মুস্তাফা নবী, সাল্লি আলা। আরে কেউ বা বলে নবীজি কাবারই কাবা, কেউ বা বলে নবীজি কাবারই বাবা, কেউ বা বলে নবীজি কাবারই কাবা, কেউ বা বলে নবীজি কাবারই বাবা। নবীজির শোকে কাবা হইয়াছে কালা, নবীজির শোকে কাবা হইয়াছে কালা, ইয়া মুহাম্মদ মুস্তাফা নবী সাল্লি আলা, ইয়া মুহাম্মদ মুস্তাফা নবী সাল্লি আলা। আবার শেষবারের মতো মহব্বতর আওয়াজে হইবেন। আরে শাফায়াতের কান্ডারি। এই আওয়াজে বলে অনরা ব্যাটারি দুর্বল মারার ফাল্লা। ব্যাটারি দুর্বল না? আমি যতটুকু জানি, এই এলাকার, এখানকার মানুষ সবগুলো আশেকে রসুল, ঠিক কি না? আশেকদের আওয়াজ নরম না গরম? এশক বেশি না কম? এশক বেশি নি? আচ্ছা, আপনারা যে এশক যে বেশি, দেখি একটু প্রমাণ তো মহব্বতের আওয়াজে। ও মোদের অন্ত বলু। এশক নিয়া কালাম আর গাইতে মনে হয় না। এশক বেগিন নাই, একজন লই বইলে দি ফাল্লা। অনর তো এশক নাই। মোরা, অনরা কালাম ইবা ন উনন ফাল্লা। তো মোরা সুন্নিরা, ইবা গাইয়ুম নে, অনরা কি হন? ন গাইয়ুম, ইবা গাইবার লাই দর্শক অনত্তু এশক দাম ফরিবো। অনরা তো দুর্বল। বেগ্গুন ব্যাটারি দুর্বল মারের দে। এশক আছে না? হাত্তে হাত্তে ফুল আছে, আত তুলি দেহন চাই। আত তো তুলি ফেলি, এবার মুখে আওয়াজ দিয়ে প্রমাণ করে দিবেন। আরে শাফায়াতের কান্ডারি। বলো, বলো, শাফায়াতের কান্ডারি। ইয়া মুহাম্মদ মুস্তফা নবী। ইয়া মুহাম্মদ মুস্তফা নবী সাল্লি আলা। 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 মুহাম্মদ মুস্তফা নবী সাল্লি আলা। সবাই শেষবারের মতো মহব্বতের আওয়াজে বলবেন, ইয়া মুহাম্মদ সাল্লি আলা। সুবহানাল্লাহ বলুন না। আর একটু মহব্বতের আওয়াজে বলুন না, মারহাবা। আর ভাই হতা, আচ্ছা, আর কোন নাত গাইয়ুম, ইয়ার পর বেগ্গুন বাংলা লেহা চলিবো। চলিবো না? অনরা বেগ্গুন ফারিবেন দে, কঠিন ন গাইয়ুম, একদম সহজ। বেগ্গুন ফারিবেন দে ইনশাআল্লাহ। হ্যাঁ, হ্যাঁ, দেখেন, সবাই একসাথে বলবেন। বলো, লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ। মদিনা দিলওয়ালাদের আস্তানা, ইমানের ঠিকানা, আমি মদিনার দিওয়ানা, আমি মদিনার দিওয়ানা। ও সেথায়, ও সেথায় দিল দেখিয়া প্রেম দিতাছে, ও সেথায় দিল দেখিয়া প্রেম দিতাছে আল্লাহর হাবিব একজনা। আমি মদিনার দিওয়ানা, আমি মদিনার দিওয়ানা। বলো, লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ। মদিনা দিলওয়ালাদের আস্তানা, ইমানদারের ঠিকানা, আমি মদিনার দিওয়ানা, আমি মদিনার দিওয়ানা। ইসলামের যিনি, আমার নবীজি তিনি, আশেকের জানের জান নয়নের মণি, আশেকের জানের জান নয়নের মণি। আরে খুদা যাহার ইশকে মুঝে, খুদা যাহার ইশকে মুঝে, খুদা যাহার ইশকে মুঝে হইয়াছে ফানা, ফানা। আমি মদিনার দিওয়ানা, আমি মদিনার দিওয়ানা। বলো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা, আরে লা ইলাহা, লা ইলাহা, আরে লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ। যদি আমি মরে যাই, শুনো রে সুন্নি ভাই, আমারে কবর দিও মদিনা মাতায়, আমারে কবর দিও মদিনা মাতায়। আচ্ছা, রসুলর মাথায় নে, রসুলর দুরুদ ফরি, রসুলর সালাম দি, হারা হারা কবর যাইবার রাজি আছো না? তুলি দেহন চাই, এ নারা রাখা আছে না নাই? এই জন্য কবি বলেন, ও যদি আমি মরে যাই, শুনো রে সুন্নি ভাই, আরে আমারে কবর দিও মদিনা মাতায়, আমারে কবর দিও মদিনা মাতায়। মোর জানাজা পড়াই যেন, মোর জানাজা পড়াই যেন, মোর জানাজা পড়াই যেন সুন্নি আমি আশেক মৌলানা। আমি মদিনার দিওয়ানা, আমি মদিনার দিওয়ানা। বলো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা, আরে লা ইলাহা, লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। ও নবী, কাছে আইসা, ভালোবাসা, কাছে আইসা, ভালোবাসা, লও না বুকে পাগলা রে। ছটফট ছটফট গো নবী করে, ছটফট ছটফট করে গো নবী করে। হারমোনিয়াম, আঁর নবীর প্রেমে ছটফট করে, একটু মহব্বত আওয়াজ দিয়ে হবেন। বলো করে গো নবী। রাতে বেগ্গুনর অন্তরে ছটফট ন করে, করে না, ন করে? রসুলর প্রেমে ছটফট ন করে দে। আল্লাহ দুনিয়াত এইল্লা হনো অন্তর আছে না? এর ভিতরে আছে না? বলে, ন থাইলে মহব্বত আওয়াজ দিয়ে হবেন। বলো, করে গো নবী, বলো না করে গো নবী। এবার আগে একবার, আরেকবার। কাছে আইসা, আর কাছে আইসা, নাও না বুকে পাগলা রে। ছটফট ছটফট করে গো নবী করে, ছটফট ছটফট করে গো নবী করে। তোমায় ভালোবাসি বলে বন্ধু হইল পর। তোমার ভালোবাসা পেলে আমার কিসের ডর? ও নবী, আমার কিসের ডর? হাসি মুখে তোমার প্রেমে, হাসি মুখে তোমার প্রেমে জানটা দিতে রাজি রে। ছটফট ছটফট করে গো নবী অন্তরে, ছটফট ছটফট করে গো নবী অন্তরে। আল্লাহ, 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 আল্লাহ। তোমায় অনেক ভালোবাসি গো আমি নিকেবার। এক পলক দেখার আশা মনটা যে, ও নবী, মনটা যে উতাল। পাগল মনটা করো গো ঠান্ডা, পাগল মনটা করো গো ঠান্ডা, একবার দেখা দিয়া রে। ছটফট ছটফট করে গো নবী অন্তরে, ছটফট ছটফট করে গো নবী অন্তরে। আমাকে পাগল করেছে মদিনা, আমাকে পাগল করেছে আরবের মদিনা। হারা হারা নবীর প্রেমে পাগল? আঁই হন দে লোকে আমায়, অনরা হন দে পাগল বলে। প্রমাণ গরি ফারিবেন ইনশাআল্লাহ। কারণ আমার বিশ্বাস, এখানে যারা আছে সবাই নবীর পাগল। আমরা নবীর জন্য শুধু পাগল নয়, জান দিতেও রাজি আছি, ঠিক কিনা? তাহলে মহব্বত আওয়াজে, লোকে আমায়, লোকে আমায়, ও লোকে আমায়, ও লোকে আমায় পাগল বলে, আমার দুঃখ লাগে না। আমাকে পাগল করেছে আরবের ওই মদিনা। আমাকে পাগল করেছে আরবের ওই মদিনা। লোকে আমায়, বলো কে আমায়, বলো কে আমায়, কে আমার দুঃখ লাগে না, আমাকে পাগল করেছে আরবের ওই মদিনা, আমাকে পাগল করেছে আরবের ওই মদিনা। ওই মদিনায় আছে আমার জানে মোহাম্মদ রাসূল, সেই নবীকে ভালোবেসে আমরা যদি করি ভুল, আমরা যদি করি ভুল, ভুলে ভরা হোক না জীবন, ভুলে ভরা হোক না জীবন, কিছু যায় আসে না। আমাকে পাগল করেছে আরবের মদিনা, আমাকে পাগল করেছে আরবের মদিনা। লোকে আমায়, ও লোকে আমায়, ও লোকে আমায় বলে আমার দুঃখ লাগে না। আমাকে পাগল করেছে আরবের মদিনা, আমাকে পাগল করেছে আরবের মদিনা। দুনিয়ার পাগলে কিনা বলে আর কিনা খায়, মোরা শুধু নবীর প্রেমে দুরূদ পড়ে মজা পাই, দুরূদ পড়ে মজা পাই। যার প্রেমেতে কুল পায় না, যার প্রেমেতে কুল পায় না, হয়ে গেল দিবানা। আমাকে পাগল করেছে আরবের মদিনা, আমাকে পাগল করেছে আরবের মদিনা। মন্দ বলুক। আমি যদি বলি মন্দ বলুক, আপনারা কি বলবেন? কে আসছিলেন? ওনাদের কে ইউটিউব অনলাইন আছে না? তো তাইলে তো আগের হতা হয়, তারা মহাভারতে যে। তাইলে একটু আমি হইতে মন্দ বলুক, অনরা হইতে বলুক, ভন্ড বলুক, মহব্বতের আওয়াজে। ও মুখের মন্দ বলুক। আচ্ছা, অনরা তো নিজে নিজে ভন্ড রে, কোনো গুসা লাগে না? মাথা গরম অই পারলা। খারাপ লাগে না? রসুলের প্রেমে আমরা ভন্ড নয়, পাগল নয়, কি দিতে রাজি আছি? তো জান দিতে রাজি থাইলে একটু মহব্বতের আওয়াজে হবে। ও মুখের মন্দ বলুক, ও মুখের মন্দ বলুক, বলুক ভন্ড বলুক, ও মোরা জান দিতে ভয় করি না। কারও কথায় কান দেব না, বলো না কারও কথায়। মোরা সুন্নিরা নবীর দিবানা, সুন্নিরা নবীর দিবানা, সুন্নিরা নবীর দিবানা। আহলে সুন্নাত ওয়াল জামাত, আহলে সুন্নাত ওয়াল জামাত, আরে আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। আপনারা এক লাইন, আমি এক লাইন, 50-50 পারবেন ইনশাআল্লাহ। তাইলে মহব্বতের আওয়াজে বলেন, আরে কে কি বলে শুনবো না, বলে কে কি বলে, পুরা সুন্নিরা, সুন্নিরা। ও মোদের মন্দ বলুক, বলুক ভন্ড বলুক, ও মোদের মন্দ বলুক, বলুক ভন্ড বলুক, আমরা জান দিতে ভয় করি না, কারও কথায় কান দেব না। মোরা সুন্নিরা নবীর দিবানা, সুন্নিরা নবীর দিবানা। নবীর তাজিমে একটু দাঁড়ালে কতজনে কত কথা কয়, দিলে সালামি, আমরা তো জানি, এ দিলে শান্তি কেমন হয়। সুবহানাল্লাহ। এই জন্য কবি বলেন, যে না বুঝার সে বুঝবে। নবীর জন্য দাঁড়িয়ে সালাম দিলে, মিলাদ কিয়াম করলে আমাদের দিলে শান্তি লাগে নি? তো কিরকম শান্তি লাগে এটাকে আমরা আর কাউকে বুঝাইতে পারবো নি? এই জন্য কবি বলেন, নবীর তাজিমে একটু দাঁড়ালে কতজনে কত কথা কয়, দিলে সালামি, আমরা তো জানি, এ দিলে শান্তি কেমন হয়। যে না বুঝার সে বুঝবে না, যে না বুঝার সে বুঝবে না। সুন্নিরা নবীর দিওয়ানা, সুন্নিরা নবীর দিওয়ানা। বলো আহলে সুন্নাত ওয়াল জামাত জিন্দাবাদ, জিন্দাবাদ। আহলে সুন্নাত ওয়াল জামাত জিন্দাবাদ, জিন্দাবাদ। আরে আহলে সুন্নাত ওয়াল জামাত জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। কারো কথায় কান দেব না, মোরা সুন্নিরা নবীর দিওয়ানা, ও সুন্নিরা নবীর দিওয়ানা। নবীকে ভালোবাসি বলে মোরা আজ অপরাধী, তবু ভালোবেসে যাব হোক মরণ যদি, হোক মরণ যদি। এ কথা আশেক ছাড়া কেউ বুঝবে না। আঁরার মনত এক্কান হষ্ট আছে না নাই? এক্কান জ্বালা আছে না নাই? এতলা কবি কি হইতো নি? এ জ্বালা নবী ছাড়া কেউ বুঝবে না। মোরা সুন্নিরা নবীর দিওয়ানা, সুন্নিরা নবীর দিওয়ানা। আরে দু নয়নে রসুল পাক দেখিলে কেমন হতো? দু নয়নে রসুল পাক দেখিলে কেমন হতো? জন্ম আমার নবীর যুগে হলে কেমন হতো? জন্ম আমার নবীর যুগে হলে কেমন হতো? আর রসুলুল্লাহ সাহেবের ইচ্ছা আছে, বেকে মহব্বতের মাঝে হইলেন, আরে দু নয়নে রসুল পাক। মাশাআল্লাহ, মারহাবা হন না। এই যে তুমি গুরু বল নাত ফরে, বড় ভাইয়ে খুশি দিলে বুঝলে? রসুল পাকর নাত ফইল্লে ভিতরে নবীর প্রেম আইলে বহুত উপহার আছে। বেক্কিন বা একবারে নরমাল যে উপহার মনে করো, ইয়ান দিয়ে যেবাত্তে ভিতরে রসুলর মহব্বত থাইবো, ইবা হনোদিন মুরব্বি অলর, বড় ভাই অলর বেয়াদবি ন গরিবো, ঠিক কি না? কারণ তার ভিতরে এক্কান আদব মহব্বত আল্লাহ অত সৃষ্টি গরি দিবো। এতলা ছোট ভাই বেকে মহব্বত হবেন। আরে দু নয়নে রসুল পাক, ও জন্ম হলে। ও ফোয়াল, আঁরারে মা বাবা বললে, হয়তো আঁর ফোয়া, অনর নাত বেশি উনে। হয়তো আঁর ফোয়া বেশি নাত উনতে চায়। যার কথা যেবা বেশি বেশি নাত উনতে চাইবো, মনে গরিন দিবে ভিতরে রসুলর মহব্বত আস্তে আস্তে আই গিয়ে, ঠিক কি? বলতে নবীর মহব্বত ন থাইলে নাত আরে বলছো না? ইতারা খুব আগ্রহ লই, মহব্বত লই বলছি, তার মানে নাত খুব মহব্বত করে। আল্লাহ এই ফোয়ালগুলোর উসিলায় নিজর মা বাপরে কবুল করুক, আমিন হন। তাহলে মহব্বত করা হবে। আরে দু নয়নে রসুল পাক, ও জন্ম আমার নবীর যুগে। এবার আঁই ন গাইয়ুম, আঁই একলা ন গাইয়ুম। ছোট ভাই অল এন মহব্বত লই গাইবে, যাতে তোঁয়ারার উসিলায় তোঁয়ারার মা বাপরে আল্লাহ কবুল গরি ফেলে। পারবি ইনশাআল্লাহ? তাহলে মহব্বত হবে। আরে আসতো ভেসে হযরতে। আওয়াজ কি আর বাড়িব না? শক্তি আছে না নাই? শক্তি না পাইলে কোনো অসুবিধা নাই, আল্লাহ শক্তি দিব, যে মহব্বত করবেন। আরে আসতো ভেসে হযরতে যে আজান ছিল ملک দয়াল নবীর পিছে নামাজ। ও দয়াল নবীর পিছে নামাজ। ও আকা দু নয়ন রসুল পাক দেখিলে কেমন হতো? দু নয়নে রসুল পাক দেখিলে কেমন হতো? জন্ম আমার নবীর যুগে হলে কেমন হতো? জন্ম আমার নবীর যুগে হলে কেমন হতো? এবার আশেক রসুল হন্নু প্রমাণ অইবো, বেকে মহব্বতর আওয়াজে হইবেন। আরে হতে ন পারে তারাও যারা, বলো বলো, হতে ন পারে তারাও যারা মদিনা সার আইলো নবী ছায়ায় জান্নাত। মদিনা সার আইলো নবী ছায়ায় জান্নাত। আরে খোদার দুনিয়াত, আরে মৌলার দুনিয়াত। মনে হতে হই জাগা না মদিনা, যাইতো চাই। আশেকর পরান মানু মদিনা। যাইতো চাই, বলে বলে মদিনাওয়ালার দেশে আশিক যখন যায়, কোন মদিনাওয়ালার দেশে প্রেমিক যখন যায়, ওই জাগা মদিনা। বলো, বলো, ওই জাগা মদিনা। আরে লাওয়ারিস নয় গুনাহগার। আরে লাওয়ারিস নয় গুনাহগার। রহমতর চাদর যখন আঁর নবীর আতত, রহমতর চাদর যখন আঁর নবীর আতত। আর হড়ে যাইবো মদিনাওয়ালা উম্মত ফেলাই। হড়ে যাইবো মদিনাওয়ালা উম্মত ফেলাই। ওই জাগা না মদিনা, নবী আইতো চাই। ওই জাগা না মদিনা, নবী আইতো চাই। আর মায়া বেগিন ঢালি দি। আল্লাহ মায়া দিলে ন দে। তাহলে পৃথিবীর জমিনের সবচেয়ে সুন্দর অইল রসুল। কিয়া? কারণ আল্লাহ রসুল পাকর নামের ভিতরে, শানের ভিতরে এত নিয়ামত দিয়ে, তাহলে রসুলর নামে শুধু রসুলর সামনে করিব, রসুলর নামে জপিলে দিল শান্তি লাগে, ঠিক কি না? এখানে মহব্বত বলবেন, আরে মায়া বেগিন ঢালি দি। আল্লাহ মায়া বেগিন ঢালি দি। আল্লাহ, এদিন মায়া আঁর নবীরে লাগে এত আল্লাহ। এদিন মায়া আঁর নবীরে লাগে এত আল্লাহ। নবী সুন্দর তো চাইতে মনে হইলে চোখে লাগিব না লাগিব। এটা কবি বলে চোখ লাগিব নবী চাইবার মতো চাইবার লাই। চোখ লাগিব আহমদ চাইবার মতো চাইবার লাই। ওই জাগা না মদিনা, নবী আইতো চাই। ওই জাগা না মদিনা, নবী আইতো চাই। মদিনাওয়ালার দেশে আশিক যখন যায়, মদিনাওয়ালার দেশে প্রেমিক যখন যায়, ওই জাগা না মদিনা, নবী আইতো চাই, পরান না মদিনা, নবী আইতো চাই। বলো তো জাহানের বাদশা নবী। ও, দো জাহানের বাদশা নবী। আরে দয়াল নবী রে, দয়াল নবী রে, মায়ার নবী রে। দো জাহানের বাদশা নবী কমলিওয়ালা রে, দো জাহানের বাদশা নবী কমলিওয়ালা রে। যারা যারা আছো, একদম সহজ একটি বিষয়, যদি ছোট ভাই হল নাই, একটু মহব্বতের আওয়াজে বলেন, আমার মনের ঘরেতে রেখেছি যারে, মনের ঘরেতে রেখেছি যারে, দো জাহানের বাদশা নবী। ও দো জাহানের বাদশা নবী কামলিওয়ালা রে। এবার 50-50, মহব্বত হদ্দুর আছে, একটু মহব্বত প্রমাণ করে দিবেন। আরে মোরা যদি ডানাওয়ালা, বলো না মোরা যদি ডানাওয়ালা পাখি হতাম, দুই নয়নে দেখার লাগি উড়ে যেতাম, দুই নয়নে দেখার লাগি উড়ে যেতাম। হৃদয় জুড়ে দেখতাম আমি, হৃদয় জুড়ে, হৃদয় জুড়ে দেখতাম আমি নয়ন ভরে, দো জাহানের বাদশা নবী। ও দো জাহানের বাদশা নবী কামলিওয়ালা রে, আমার মনের ঘরেতে রেখেছি যারে, আমার মন মাজারে রেখেছি যারে, দো জাহানের বাদশা নবী কামলিওয়ালা রে, দো জাহানের বাদশা নবী কামলিওয়ালা রে, আমার দয়াল নবী রে, আমার মায়ার নবী রে, আমার দয়াল নবী রে, আমার মায়ার নবী রে, দো জাহানের বাদশা নবী কামলিওয়ালা রে, দো জাহানের বাদশা নবী কামলিওয়ালা রে। যে জন গাউসুল আজম সে জন, ও যে জন গাউসুল আজম সে জন, যার কাঁধে যার চরণ যুগল মদিনাওয়ালা, যার কাঁধে যার চরণ যুগল মদিনাওয়ালা, যে জন গাউসুল আজম সে জন বাগদাদিওয়ালা, যে জন গাউসুল আজম সে জন বাগদাদিওয়ালা। এবার মহব্বতের মধ্যে হবেন। আরে তাজে গাউসিয়ত তোমার মাথায় পরিয়ে দিয়েছিলেন নবী মুস্তফায়। পরিয়ে দিয়েছেন নবী মুস্তফা। আরে তাজে গাউসিয়ত তোমার মাথায় পরিয়ে দিয়েছেন নবী মুস্তফা। আরে রাসূলের দেওয়া সেই ক্ষমতা, আরে রাসূলের দেওয়া সেই ক্ষমতায় অলি কুলের তুমি শিরোমণি, অলি কুলের তুমি শিরোমণি। বলো হে আব্দুল কাদের জিলানী, জিলানী হে আব্দুল কাদের জিলানী। আশিক কাঁদিস না রে গাছতলায়, কাঁদিস না রে নিরালায়। আমার গাউসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। গাউসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আরে আল্লাহ পাওয়া যায় রে, নবী পাওয়া যায়। আল্লাহ পাওয়া যায় রে, নবী পাওয়া যায়। আমার গাউসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আমার গাউসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। পাগল কান্দিস না আর গাছতলায়, কান্দিস না আর নিরালায়। গাউসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আরে গাউসে পাকের দরবারেতে চুর এসেছে চুরি করতে, গাউসে পাকের দরবারেতে চুর এসেছে চুরি করতে। আরে গাউসে পাকের এক নজরে, গাউসে পাকের এক নজরে আফজাল হয়ে ফিরে যায়। আমার গাউসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আমার গাউসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আশিক কান্দিস না আর, কান্দিস না আর, কান্দিস না আর নিরালায়। গাউসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। গাউসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। হিন্দাল ওয়ালে খাজা, আমরা তোমার দিওয়ানা। আজমির ওয়ালে খাজা, আমরা তোমার দিওয়ানা। পূর্ণ করো খাজা আমার মনের বাসনা, পূর্ণ করো খাজা আমার মনের বাসনা। নবীর আওলাদ তুমি আল্লাহর প্রিয় ওলি। তোমার দরবার হতে কেউ ফিরে না খালি, তোমার দরবার হতে কেউ ফিরে না খালি। ও, রোজার ধনে ধনী, তুমি আমায় ভুলো না। আরে আল্লাহর ধনে ধনী, তুমি আমায় ভুলো না। পূর্ণ করো রাজা আমার মনের বাসনা, পূর্ণ করো রাজা আমার মনের বাসনা। বেশ, শেষ করে দিন না, চলিব না? তো অনরা আলো ন, এই মহব্বত লই ন গাইলে, অন্তত গাইলে ভাই হাদিয়া দিয়ে খুশি গরন। যেখন এক্কান গরন, বেহার বইতে সময় আছে না? জন্মযাত্রা লই কিছু এক্কান গরম গরি ন ভুলি। বেহার বইতে সময়, আচ্ছা, বহুত গাইলে। এবার দুগো ভান্ডারি মন খাওয়া চলিব না, আমার কি হন? একটু মেহমান সাহেব চলে না? আবার গাই কোনো ভিডিও না, না হাই। হ্যাঁ? না, ওগুলো বিষয় না, বিষয় যে সময় তো কম। উর্দু গাইতে হতে গাই না, কি হন না? চলিব না? মহব্বতর আওয়াজ হন না, মারহাবা। এতে গাইতে হই, তার মানে বুঝা গেল না, এটা বাইরে তো বেগরতে মহব্বতর এশক আছে না নাই? আর একটু মহব্বতর আওয়াজ হন না, মারহাবা। আচ্ছা, উর্দু কি গাইম অনরা হন? এতক্ষণ বেন গাইনি, যেদিন গাইতে। এবার অনরা হন যে কি গাই বলে? মহব্বতর আওয়াজ হইবেন, সরকার কি আমদ, দিলদার কি আমদ, কি আমদ। মারহাবা হুজুর কি আমদ, মারহাবা মক্কি কি আমদ, মারহাবা মদনী কি আমদ। মারহাবার আওয়াজ কি এতটুকু হবে না আরেকটু মহব্বতের আওয়াজ হবে? সরকার কি আমদ, দিলদার কি আমদ, হুজুর কি আমদ, মক্কি কি আমদ। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, পুকারো ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, तुम भी करके उनका चर्चा अपना भी चमकाओ, ऊंच में ऊंचा नबी का झंडा, ऊंच में ऊंचा नबी का झंडा वो घर घर में लहरा, पुकारो या, या हबीबल्लाह, पुकारो या रसूल, या हबीबल्लाह। सरकार की आमद, दिलदार की आमद। সবাই একটু দুই হাতকে নেড়ে নেড়ে মহব্বতের আওয়াজে। सरकार की आमद, दिलदार की आमद, सर झूम के बोलो, शर्माना छोड़ो, हुजूर की आमद, मक्की की आमद, मदनी की आमद, आह या रसूलल्लाह, या हबीबल्लाह, पुकारो या रसूल, या हबीबल्लाह। अगर ना आज झूमोगे तो कब झूमोगे दीवानो, अगर ना आज झूमोगे तो कब झूमोगे दीवानो, मैं चल जाऊं, मैं चल जाऊं, मैं चल जाऊं, तुम्हारा क्या बर आने वाला है। सरकार की आमद, दिलदार की आमद, हुजूर की आमद, बरनूर की आमद, दाई की आमद, उम्मी की आमद, आह या रसूलल्लाह, या हबीबल्लाह, पुकारो হাবিবাল, এবার মহব্বত বলেন, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ। আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ। ঈদে মিলাদুন নবীর মাহফিল, একটু মহব্বত আওয়াজ দিবেন। আরে নূর ওয়ালা আয়া হ্যায়, নূর লেকর আয়া হ্যায়, নূর ওয়ালা আয়া হ্যায়, নূর লেকর আয়া হ্যায়, সারে আলম মে ইয়ে দেখো কৈসা নূর ছায়া হ্যায়। আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া হাবিবাল্লাহ। মিলকে বলো, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া হাবিবাল্লাহ। বলো, জব তক ইয়ে চাঁদ তারে ঝিলমিলাতে যায়েঙ্গে, জব তক ইয়ে চাঁদ তারে ঝিলমিলাতে যায়েঙ্গে, তব তক জশ্নে মিলাদ হম মনাতে যায়েঙ্গে। নূর ওয়ালা আয়া হ্যায়, নূর লেকর আয়া হ্যায়, নূর ওয়ালা আয়া হ্যায়, নূর লেকর আয়া হ্যায়, সারে আলম মে ইয়ে দেখো কৈসা নূর ছায়া হ্যায়। আসসালাতু, আসসালাতু ওয়াসসালামু আলাইকা ইয়া হাবিবাল্লাহ। আরে ঈদে মিলাদুন নবী দিল বড়া মসরুর হ্যায়, ঈদে মিলাদুন নবী বড়া মসরুর হ্যায়। ঈদে দিওয়ানোঁ কি তওবা, ঈদে দিওয়ানোঁ কি তওবা, আরবি নূর হ্যায়। নূর ওয়ালা আয়া হ্যায়, নূর লেকর আয়া হ্যায়, সারে আলম মে ইয়ে দেখো কৈসা নূর ছায়া হ্যায়। আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ। সরকার কি আমদ, দিলদার কি আমদ, পুর নূর কি আমদ, হুজুর কি আমদ। আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ। আস্তে আস্তে ভান্ডারি কে যাই, শুরু করি গাই, সময় তো কম। ও হুজুর কেবলার শান চলিবো না? হুজুর কেবলার মহব্বত গরো না ন গরো? এই বছর হারা হারা দেখো না, তুই রহন চাই। ডেইলি দিলত শান্তি লাগে না ন লাগে? ডেইলি এলে শান্তি লাগে। আবার আঁরার মিক্কা চাইলে উগ্গা মুচকি হাসি দিলে শান্তি ডবল লাগে না ন লাগে? হাত্তা হাত্তা ভালা লাগে। এতলাই খুবই মহব্বত হজরত। তো হাসলে ঝরে ফুল দেখতে। লাউড নাই। মানে, টাইট দিলে কেমন হবে? মনিটর বাড়াবো, মনিটর হাফ তো না, বাড়াবো। এটা দিব্য না বাড়াই না, একবার বাড়াই দিলে বুঝতে পারে না। এক হাজার করে তেলাত না বাড়াইবো। সেটা একবার বাড়াই দিলে কোনো টেনশন নেই, কোনো পরিবর্তন নেই। না, তারা প্রত্যেক আরো পরিচিত, প্রত্যেকদিন দোয়া করে দিতে হবে। আঁই প্রত্যেকদিন দোয়া করি, তুমি তারা দুর্নীতি করবে। অত টাকা লাগবে না তো। মারহাবা হন না, লাউড বাড়ালে হন, মনিটর বাড়ান। একটু মহব্বত আওয়াজ হবেন। তো হাসলে ঝরে ফুল দেখতে লাগে নুরানি, হাসলে ঝরে ফুল দেখতে লাগে নুরানি। আমার হুজুর কিবলার চেহারাখানি, আমার হুজুর কিবলার চেহারাখানি। এবার সবাই ডান হাত তুলে নেড়ে নেড়ে মহব্বতের আওয়াজে, লাগে নুরানি, নুরানি, লাগে নুরানি, লাগে নুরানি, নুরানি, লাগে নুরানি, আমার হুজুর কিবলা চেহারাখানি, আমার হুজুর কিবলা চেহারাখানি। এবার কবি কি হর হইতে পারেননি? ও মুর্শিদ তাহের শাহ, নবী বংশের ফুল, দেখতে লাগে যেন এক নূরের পুতুল, গোলাপের ফুল দেখতে লাগে যেন এক নূরের পুতুল, গোলাপের ফুল। মুচকি হাসিতে, মুচকি হাসিতে দূর করে মনের পেরেশানি, আমার হুজুর কিবলা শেরে রাখালি, আমার মুর্শিদ কিবলা শেরে রাখালি। আঁরার আশেকর এক্কান দুঃখ। কারণ আঁরা হুজুর কেবলারে ডেইলি বছরে হবার দেহি নি? বারবার দেহি নি? হুজুর কেবলা আইতেন আলহামদুলিল্লাহ, কিন্তু বছর একবার দেহি, মনত এক্কান হষ্ট আছে না নাই? তারপরও যেত্তুন হুজুর কেবলা বছর শেষ একবার আইবো, হষ্ট বেগ্গিন আঁরা ভুলি যাই, কিয়া ওই এক নজর চাইল দিয়ে আল্লাহ। এই জন্য কবি বলেন, তো যখন আসিবে শুনি মুর্শিদ বাংলার জমিনে, খুশির ঢেউ উঠে প্রেমিকদের হৃদয় গহীনে, হৃদয় গহীনে, এক নজর দেখিতে, এক নজর দেখিতে ঝরে কত নয়নের পানি, এক নজর দেখিতে ঝরে কত নয়নের পানি। আমার হুজুর কেবলা শেরে রাখালি, আমার মুর্শিদ কেবলা শেরে রাখালি, লাগে নুরানি নুরানি, লাগে নুরানি, লাগে নুরানি নুরানি, লাগে নুরানি, আমার হুজুর কেবলা শেরে রাখালি, আমার মুর্শিদ কেবলা শেরে রাখালি। একটু মহব্বত আওয়াজ হন না, মারহাবা। এবার আঁই মাইজভান্ডার হন, পৃথিবীর জমিনর মধ্যে বহুত বুজুর্গ আছে না? এলে যদি এক একজনর নাম ধরি ধরি গাইতে গেলে কিয়ামত আই যাইবো, বুজুর্গ শেষ অইবো না? বুজুর্গ মানে আল্লাহর নিয়ামত, ঠিক কি না? তো আঁরা যার যার মুর্শিদরে স্মরণ করি, মহব্বতর আওয়াজ হইবেন। আরে আল্লাহর অলির দরবার হালি ন যায় কেউ ফেরত। এনে সঙ্গী মাইজভান্ডারর দরবার মানুষ সমানে বেশি হয়। এতে মানুষ বেকুব ভালা লাগে। কিছু ন পাইলে এনে কি নে? বাঙালি মানুষ লাভ ন অইলে এনে সহজে ভাড়া দেয় না। যাবে সমানে, ঠিক কি না? তো মাইজভান্ডারে দিলে ঠেলাঠেলি কিল্লাই করে? নিশ্চয় কিছু আছে। এই জন্য কবি বলেন, আরে মাইজভান্ডারের দরবার খালি ন যায় কেউ ফেরত, আল্লাহর অলির দরবার খালি ন যায় কেউ ফেরত, অলির দরবার খালি ন যায় কেউ ফেরত। শুধু মহব্বত করি চাইতে পারিলে, কারণ এরে মামলা চলের দিলে দিলে, লেনদেন চলের দিলে। লেনদেন কি চলের? লেনদেন চলের কি? এত সম্ভব। বহুত দরবার আছে মানুষ, হয়তো উগ্গা আশেক একবার গিয়ে দিবে কবুল করি ফেলি। হবারে। আবার বহুত কতগুন আছে 40 বছরে কবুল। বহুত মানুষ আছে মাজারে শুধু মহব্বত করি 10 টিয়া দিলে আল্লাহ কবুল করছে, আছে না নাই? আবার বহুত মানুষ আছে 40 মসজিদ কবুল। তার মানে এরে মইষর খেলা চলে নাকি মহব্বতর খেলা? তাহলে কবি কি হর কইতে নি? শুধু চাইবার মতো চাইতে পারিলে, মামলা চলে দিলে দিলে, লেনদেন চলে দিলে দিলে। أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. সবাই বসে, সবাই বসে, ইনশাআল্লাহ আবার নাতে মুস্তফা চলমান থাকবে। আমরা সুশৃঙ্খলভাবে বসে পড়ুন, এখানে এশারের জামাত অনুষ্ঠিত হবে, আপনারা বাইরে কেউ যাবেন না। আজানের পর আবার পুনরায় নাতে রসুল আরম্ভ হবে। শুধু আমার ভাই একটা অনুরোধ করেছেন, এই নাতটা দুইটা নাত হবে, সব মিলে 10 মিনিট, এরপর নামাজের বিরতি, নামাজের পর আবার পুনরায় শুরু হবে ইনশাআল্লাহ। আর এটা ওনারা বলতেছেন এখানে নামাজ হবে, যদি আপনারা অজু থাকে এখানে নামাজ পড়ে নিতে পারবেন, কষ্ট হবে না। চলবে? তাহলে মহব্বতের আওয়াজে বলবেন। আরে মহব্বত গরি চাইত ফারিলে, কারণ এরে মামলা চলের দিলে দিলে, লেনদেন চলের দিলে দিলে, মামলা চলের দিলে দিলে, লেনদেন চলের দিলে দিলে। আরে হত মানুষ হারা বছর আইয়ের আর যার, কিছু মানুষ প্রথম দিনে বিকেল বেলার, কিছু মানুষ প্রথম দিনে বিকেল বেলার। খুঁজার মতো না খুঁজিলে ভিক্ষাও ন মিলে। খুঁজার মতো না খুঁজিলে ভিক্ষাও ন মিলে। এরে লেনদেন চলের দিলে দিলে, মামলা চলের দিলে দিলে। আরে আল্লাহর অলির দরবার, আরে মাইজভান্ডারর দরবার, আরে পারুলিয়ার দরবার, চাইবার মতো চাইত ফারিলে, এরে মামলা চলের দিলে দিলে, লেনদেন চলের দিলে দিলে, মামলা চলের দিলে দিলে, লেনদেন চলের দিলে দিলে। হক্কানি আল্লাহর অলির দরবার, রাইতে দিন বর্ষণ অয় আল্লাহর রহমত, রাইতে দিন বর্ষণ অয় আল্লাহর রহমত। যার উসিলায় হাত তুলিলে খুদার দয়া মিলে, যার উসিলায় হাত তুলিলে খুদার দয়া মিলে, এরে মামলা চলের দিলে দিলে, লেনদেন চলের দিলে দিলে। কুতুবদিয়া মালেক সাহেব হুজুর, ফোনে ফোনে যান, আর তোমার তুলে দেখুন। ইচ্ছে মানুষ ন যায়? কুতুবদিয়া যায় না? বিভিন্ন ওরা। তো ইবা লেখি দি কুতুবদিয়ার সামনে। তো গত হালিয়ার এই মামলা চলে দিলে দিলে। গত হালিয়ার গো কালাম বাইরি, দুই লাইন গাইন না? আমার কি হন? দুই লাইন গাইন, আরো পয়সা খরচ করবো, দুই লাইন গাইন। তাই মহব্বতের আওয়াজে। কবি কি হর হইতারনি? মহব্বতের আওয়াজে। আর কি হর হইতারনি মহব্বতের আওয়াজে? একবারে বামে যায়, একবারে ডানে, লাগে গৌসে মুখতাররে টানে, লাগে গৌসে টানে, লাগে কুতুব শরীফ দরবাররে টানে। তো চকুত ঘুম ন আইয়ে, চকুত ঘুম ন আইয়ে, হাঁদের পরানে, একবার বামে যায়, একবার ডানে, লাগে গৌসে মুখতাররে টানে, লাগে গৌসে মুখতাররে টানে, লাগে গৌসে মুখতাররে টানে, লাগে কুতুব শরীফ দরবাররে টানে। তো চকুত ঘুম ন আইয়ে, তো চকুত ঘুম ন আইয়ে রে হাঁদের পরানে, একবার বামে যায়, একবার ডানে, লাগে গৌসে মুখতাররে টানে, লাগে কুতুব শরীফ দরবাররে টানে, লাগে কুতুব শরীফ দরবাররে টানে। আরে মালেক শাহ আল্লাহর অলি, ইয়ান মানিতাম, এই মরা দিল, এই মরা দিলত প্রেম, এই মরা দিলত প্রেম, এই মরা দিলত প্রেমর মতন তো জানি যা। মরা দিলত প্রেমর মতন তো জানি যা। ফিকির চলে মালিক শাহ, ফিকির চলে মালিক শাহ, সারা কোনে থামি যা। একবার থামি, লাগে গাউসে মুখতারর টানে, লাগে কুতুব শহীদ দরবারর টানে, লাগে গাউসে মুখতারর টানে, লাগে কুতুব শহীদ দরবারর টানে। বড় সাগর ফানিত ডরে না ফারে? এরে হনে কি হইতে পারে, ন ডরায়। সাগর এনে সাগর মাইনষে বহুত সাবি দে। কিন্তু এক্কানা ডর লাগে না, ন লাগে? এক্কানা ডর লাগে না, পরীক্ষা গরি সাগরর ভিতরে মহব্বত আছে না, ঠিক কি না? তাহলে কবি কি হইতে পারে নি? আরে চট্টগ্রামের এক কোণে আঁর বাড়ি, বঙ্গোপসাগর পাড়ি দিয়ুম কেনে গরি, আঁরা ডরে মরি। চট্টগ্রামের এক কোণে আঁর বাড়ি, বঙ্গোপসাগর পাড়ি দিয়ুম কেনে গরি, আঁরা ডরে মরি। যেত্তে মহব্বত ঢুকি গিয়ে আর ডর লাগে না? তাহলে কবি কি হইতে পারে নি? এখন বুকুর ভিতর এই সাহস, বুকুর ভিতর এই সাহস দিই যে হনে, থামি যা একবার টানে, লাগে গাউসে মুখতারর টানে, লাগে কুতুব শহীদ দরবারর টানে, লাগে মাইজভান্ডারের দরবারর টানে, লাগে গাউসে মুখতারর টানে। জানিলে বড় মওজুব আছিল, আল্লাহর ফল আছিল, ঠিক কি না? গাউসে মুখতার ইবা ফল আছিল, ইবার মহব্বত যদি কোনো ফল হইয়ে, ঠিক কি না? তাহলে কবি কি হইতে পারে নি? আরে আল্লাহ নবীর ফল আছিল গাউসে মুখতার, শত মানুষ ফল প্রেমত ফরি তার, শত মানুষ ফল প্রেমত ফরি তার। বেগ্গুন ফল অইয়ে, আঁই আর গম তাইলে আবার হইলে, আঁই ফল অইয়ে, কবি কি হইতে পারে নি? আঁই ইকবাল ফল অইলাম, আঁই ইকবাল ফল অইলাম হন হারনে, থামি যা একবার টানে, লাগে গাউসে মুখতারর টানে, লাগে কুতুব শহীদ দরবারর টানে, লাগে গাউসে মুখতার টানে, লাগে কুতুব শরীফ, লাগে মাইজভান্ডার শরীফ দরবারর টানে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।